డియర్ ఫ్రెండ్స్, ఈరోజు మనం డిస్కస్ చేస్తున్నది ఎల్జీ వాషింగ్ మిషన్ 6.2 కేజీ. సో ఈ మిషన్ వచ్చేసి వాటర్ తీసుకోవట్లేదని చెప్పేసి కస్టమర్ రిపోర్టింగ్ ఫ్రెండ్స్. సో ఇది ఏంటి ప్రాబ్లం అని చెప్పి చూద్దాం. ఓకే, ఓకే ఫ్రెండ్స్, ఇప్పుడు మనకి వాషింగ్ మిషన్ వాటర్ తీసుకోవట్లేదు అనమాట. సో వాటర్ తీసుకోవట్లేదంటే ఇలాగ వస్తుంది ఫ్రెండ్స్ సౌండ్. ఇండికేషన్స్ కూడా ఇలా వస్తుంది ఫ్రెండ్స్. సో ఈ టైంలో ఫ్రెండ్స్ మనం న్యాచురల్గా వాషింగ్ మిషన్ టచ్ చేయకూడదు. ఇప్పుడు కూడా పవర్ స్విచ్ ఆఫ్ చేసుకోవాలి. పవర్ స్విచ్ ఆఫ్ చేసుకుని తీసేసి తర్వాత మీకు పాసిబిలిటీ ఎక్కడ ఉంటుందంటే ఫ్రెండ్స్ చూపిస్తాను, ఒకసారి చూడండి. ఈ ఇన్లెట్ వాల్వ్ ఫ్రెండ్స్, ఇవి ఇన్లెట్ వాల్వ్. సో ఈ ఇన్లెట్ వాల్వ్ నుంచి ఎయిర్ వాటర్ తీసుకుంటుంది అనమాట. సో దీనిలో ఫిల్టర్ ఉంటుంది, కటింగ్ జరిగింది. ఓకే ఫ్రెండ్స్, దీనిలో ఇన్లెట్ వాల్వ్ ఉంటుంది. ఇన్లెట్ వాల్వ్ తీసి ఇది జామ్ అయినప్పుడు మీకు ఈ ప్రాబ్లం వస్తుంది అనమాట. ఇన్లెట్ వాల్వ్ అంటే ఇది. సో దీన్ని క్లీన్ చేయాలి ఫ్రెండ్స్. సో జస్ట్ ఒకసారి క్లీన్ చేస్తున్నాను. సో దీనికి ఏం లేదు, ఇలా నేసేసి శుభ్రంగా ఇక్కడ ఏం లేకుండా చేసి చూడండి, మట్టి పడుతుంది చూడండి, ఇలా అనమాట. ఇవన్నీ లేకుండా చేసిస్తే ఈజీగా అయిపోతుంది ఫ్రెండ్స్. సో ఇలా క్లీన్ చేసి సో మనం యాజ్ యూజ్గా దీన్ని ఇన్సర్ట్ చేయాలి. ఇన్సర్ట్ చేసేసి మళ్ళీ పైప్ పెడతాం. పైప్ పెట్టాం ఫ్రెండ్స్. ఇప్పుడు మళ్ళీ మనం పవర్ ఆన్ చేసుకుని చూద్దాం, వాటర్ తీసుకుంటుందో చూద్దాం. సో తీసుకుంటుందో లేదో మనకు అర్థం కావాలన్నా కూడా ఇక్కడ మనం దీన్ని ట్రే తీసేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇక్కడ మీకు వాటర్ తీసుకుంటుంది, సౌండ్ వస్తుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఇది మనం ఈ విధంగా బ్లాక్ అయిన దాన్ని మనం ఆ ఫిల్టర్ తీసి క్లీన్ చేసుకుని పెడితే సరిపోతుంది. సో మీకు ఇందాక వాటర్ కూడా చూద్దాం అనుకున్నాను, కానీ యాక్చువల్గా ఏమైందంటే కొంచెం చీకటిగా ఉండటం వల్ల మీకు ఆ ఇమేజ్ కనిపించలేదు, బట్ సౌండ్ అయితే వచ్చింది. సో ఈ విధంగా మనం ఆ వాటర్ తీసుకుని వాషింగ్ మిషన్ని రిపేర్ చేసుకోవచ్చు ఫ్రెండ్స్. లైక్ అండ్ సబ్స్క్రైబ్ KNB సిస్టమ్స్ అండ్ సర్వీస్.